హలో ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ ప్రో యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో మనం దేని గురించి మాట్లాడుకోబోతున్నాం అంటే ఒక మంచి రింగ్ టోన్స్ అప్లికేషన్ గురించి అయితే మాట్లాడుకుందాం. ఫ్రెండ్స్, ఈ అప్లికేషన్లో వచ్చేసి ఏంటంటే మనకు సాడ్ రింగ్ టోన్స్ ఉంటాయి, అదేవిధంగా లవ్ రింగ్ టోన్స్ ఉంటాయి, అలాగే మనకు ఫన్నీ రింగ్ టోన్స్ కూడా ఉంటాయి అన్నమాట. మీరు ఏ కేటగిరీకి సంబంధించిన రింగ్ టోన్స్ మీ మొబైల్లో సెట్ చేసుకోవాలనుకుంటున్నారో ఆ కేటగిరీలోకి వెళ్ళి మీకు నచ్చిన రింగ్ టోన్ని మీరు అక్కడ నుంచి సెలెక్ట్ చేసుకోవచ్చు అన్నమాట. అవును ఫ్రెండ్స్, అసలు ఆ అప్లికేషన్ ఏంటి, ఆ ట్రిక్ ఏంటి అని తెలుసుకోబోయే ముందు అయితే మీరు ఇప్పటివరకు చూస్తున్న ఈ వీడియోని ఇంకా లైక్ చేయకపోతే లైక్ చేసేయండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఒక బెల్ ఐకాన్ వస్తుంది, దానిపైన ట్యాప్ చేసి ఆల్ పైన సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఎందుకంటే నేను ఎప్పుడు ఒక కొత్త వీడియో అప్లోడ్ చేసినా సరే మీకు ఒక నోటిఫికేషన్ అయితే రావడం జరుగుతుంది. మీరు మిస్ అవ్వకుండా మన వీడియోస్ అన్ని చూడొచ్చు అనమాట. ఓకే ఫ్రెండ్స్, ఫైనల్గా మీరు దీనికోసం అయితే ఒక చిన్న అప్లికేషన్ డౌన్లోడ్ చేసుకోవాలి కదా. ఆ అప్లికేషన్ కోసం మీరు ఎక్కడో వెతకాల్సిన అవసరం లేదు. మీరు ఇప్పుడు ప్రస్తుతానికి చూస్తున్న వీడియో ఉంది కదా, ఈ వీడియో యొక్క టైటిల్ పైన ఈ విధంగా ప్రెస్ చేశారనుకోండి, మీ కింద డిస్క్రిప్షన్ అనేది ఓపెన్ అయిపోతుంది. ఇక్కడ స్టార్టింగ్లోనే యాప్ లింక్ అని చెప్పేసి ఉంటుంది ఫ్రెండ్స్. మీరు ఇక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. ఫ్రెండ్స్, మీరు చిన్న అప్లికేషన్ డౌన్లోడ్ చేసుకుని ఓపెన్ చేయగానే ఈ అప్లికేషన్ ఈ విధంగా చిన్న పర్మిషన్ అడుగుతుంది. దాన్ని బటన్ విధంగా ఆన్ చేసుకొని బ్యాక్ వచ్చేయండి. వచ్చేసిన తర్వాత మీరు ఇక్కడ చూడొచ్చు, మనకు సాడ్, లవ్, ఫన్ ఈ విధంగా మనకు 3 కేటగిరీస్ అయితే ఉన్నాయన్నమాట. మీరు ఏ కేటగిరీ పైన ప్రెస్ చేసినట్టయితే ఆ కేటగిరీకి సంబంధించిన రింగ్ టోన్స్ మనకి ఇక్కడ రావడం జరుగుతుంది. ఫర్ ఎగ్జాంపుల్ మీరు ఇక్కడ చూసినట్టయితే సాడ్ రింగ్ టోన్స్లో నేను ఒకదాన్ని మీకు ప్లే చేసి వినిపిస్తాను చూడండి. చూసారు కదా ఫ్రెండ్స్, సాడ్లో మనకి ఈ విధంగా ఉంటాయన్నమాట. అదేవిధంగా మనం లవ్లోకి వెళ్ళినట్టయితే మీరు ఇక్కడ చూడొచ్చు. చూసారుగా, లవ్లో కూడా మనకు మంచి మంచి రింగ్ టోన్స్ ఉన్నాయి. అలాగే మనం ఫనీలో కూడా ఒకసారి చూద్దాం ఏ విధంగా ఉన్నాయని చెప్పేసి. ఈ విధంగా అయితే ఉంటాయన్నమాట. మీకు ఇందులో ఏ రింగ్ టోన్ వచ్చింది, ఆ రింగ్ టోన్ మీ మొబైల్ యొక్క రింగ్ టోన్ లాగా మీరు సెట్టింగ్ చేసుకోవాలి అనుకుంటే దానికోసం మీరు పెద్దగా కష్టపడాల్సింది ఏం లేదు. మీరు ఒక రింగ్ టోన్ ప్లే చేసి వినండి. అది మీకు నచ్చినట్టయితే దానికి ఎదురుగా మనకు 3 డాట్స్ కనిపిస్తున్నాయి కదా, ఆ 3 డాట్స్ పైన ప్రెస్ చేయండి. ప్రెస్ చేయగానే మిమ్మల్ని ఇక్కడ ఒక చిన్న పర్మిషన్ అడుగుతుంది. ఇక్కడ ఆలో పైన ప్రెస్ చేయండి ఫ్రెండ్స్. మీరు ఇక్కడ చూసినట్టయితే సెట్ యాజ్ రింగ్ టోన్, అదేవిధంగా SMS టోన్, నోటిఫికేషన్ టోన్ ఉందన్నమాట. మీరు దేనికి సెట్టింగ్ చేసుకోవాలనుకుంటే దాన్ని ఇక్కడ నుంచి మీరు సెట్టింగ్ చేసుకోవచ్చు అనమాట. సో ఇంతే ఫ్రెండ్స్, ఈ చిన్న అప్లికేషన్ మనకి ఈ విధంగా యూజ్ అవుతూ ఉంటుంది. మీరు రింగ్ టోన్స్ కోసం బ్రౌజర్లోకి వెళ్ళి వేరే వెబ్సైట్లో ఎక్కడో వెతకాల్సిన అవసరం లేదు. మంచి మంచి రింగ్ టోన్స్ అయితే మనకి ఇక్కడే ఉన్నాయి. కొన్ని వందల రింగ్ టోన్స్ అయితే మనకి ఇక్కడ ఉన్నాయన్నమాట. మీకు నచ్చిన రింగ్ టోన్ మీ మొబైల్ యొక్క రింగ్ టోన్ లాగా సెట్టింగ్ చేసుకోండి ఫ్రెండ్స్. ఫైనల్గా ఈ అప్లికేషన్ మీరు ట్రై చేయాలి అనుకుంటే అప్లికేషన్ యొక్క లింక్ మీకు ఈ వీడియో కింద డిస్క్రిప్షన్లోనే ఉంది. ఫటాఫట్ ఒకసారి డౌన్లోడ్ చేసుకొని ట్రై చేయండి. ఫైనల్గా ఈ చిన్న అప్లికేషన్, ఈ చిన్న ట్రిక్ కనుక మీకు నచ్చినట్టయితే మీ ఫ్రెండ్స్ కూడా తప్పకుండా షేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. టేక్ కేర్. బై బై.